আসসালামু আলাইকুম, কেন আছন অনারা বেগ্গুন? আশা গরি ভালা আছন। আলহামদুলিল্লাহ, অনারার দোয়ায় আঁরা ভালা আছি। আজিয়া অনারার লই শেয়ার গইজ্জুম দে গরুর জিব্বা রান্না গইজ্জুম। তো রান্না গরিবার লাই উপকরণ বেক্কিন লই ফেলাই। এক ফালা লই দি ফিঁয়জ, দুয়া বড় বড় সাইজর টমেটো উগ্গা বড় বড় সাইজর কুটি রাক্কি, তারফর লই দি কাঁচামরিচ, আদা রসুন বাটা 2 চামচ, মশলা 2 চামচ, জিরা 1 চামচ, লবণ 1 চামচ, হলুদ 1 চামচ, মরিচ 1 চামচ, তারফর এলাচি লই দি তিন্নান, লং লই দি ফাঁচে, গোলমরিচ লই দি চারগে, ডাইলচিনি এক্কান, তেজপাতা দুয়ে, তারফর জিব্বারে মাঝারি সাইজর গরিনে কুটি একদম গরম ফানি দি ধুই ধাই ফরিষ্কার গরি কুড়ি হাড়িয়েনে রাক্কি। তো রান্না গইত্তে তো আরো হমি যাইবো গই, তাইলে মাঝারি সাইজর গরিয়েনে হাড্ডি। তো এহন রান্নার মিদি আই গেই। তো রান্না গরিবার লাই ডেকচি দিয়া দি, তারফর দিয়া দি 1 কাপ তেল, তেলগিন গরম অই আইলে তারফর এহন দিয়া দিম দে লং, এলাচি, ডাইলচিনি, তেজপাতা, গোলমরিচ। তারফর সামান্য গরি লাড়াচাড়া গরি দিম দে খুশবু বাইরিবার লাই। তারফর এহন দিয়া দিম দে ফিঁয়জ, এক ফেলা ফিঁয়জ। তারফরে 2-3 মিনিট লাড়াচাড়া গরি দিম দে ফিঁয়জগিন নরম অইবার লাই। তারফরে এহন দিয়া দিম দে মরিচ, মশলাগিন দিয়া দি, টালা জিরার গুঁড়ি সহ দিয়া দি এক লগে। সামান্য গরি লাড়াচাড়া গরি দিয়ুম, মরিচ মশলাগিন, ফানিগিন দিয়া দিয়ুম। তারফরে এহন দিয়া দিয়ুম দে আদা রসুন বাটা। আদা রসুন দিয়েনে আবারও 2-3 মিনিট লাড়াচাড়া গরি দিম দে, আদা রসুনর কেঁচা উগ্গা ঘ্রাণ থাহে, ঘ্রাণগিন যাইবে গেলে। তারফর এহন বরনি দি গুরি দিয়ুম, মরিচ মশলাগিন হসাইবার লাই 5 মিনিটর লাই। তো মরিচগিন হসি আইচ্ছে, মরিচ মশলাগিন। তো এহন দিয়া দিম দে গরুর জিব্বাগিন। গরুর জিব্বা রান্না গইত্তে মরিচ মশলার ফরিমাণ একটু বেশি দন ফরে, দেখতে কিন্তু বউত ভালা লাগে। তো এহন লাড়াচাড়া গরি দির গরুর জিব্বার মিদি মরিচ মশলাগিন মিয়ে যাইবার লাই। তো এহন বরনি দি গুরি দিয়ুম 10 মিনিটর লাই জিব্বাগিন হসিয়াইবার লাই। তো হসানো অই গিয়ে, 2-3 মিনিট গরি লাড়াচাড়া গরি দি, তারফরে এহন দিয়া দিম দে সামান্য গরিনে ফানি, সামান্য গরি ফানি দি আবার 2-3 মিনিট গরি লাড়াচাড়া গরি দি, তারফরে এহন বরনি দি গুরি দিয়ুম 20 মিনিটর লাই। গুস্তগিন সিদ্ধ অই যাইবার লাই আর কি, গরুর জিব্বা। তারফরে এহন দিয়া দিম দে টমেটো, কাঁচামরিচ সহ দিয়া দি। টমেটো দিলে কিন্তু ভালা উগ্গা ফ্লেভার আইয়ে, খুশবু লাগে আর কি টমেটো দিলে। এই শিপ্পে আঁই টমেটোগিন দিয়া দি। গরুর জিব্বাগিন প্রায় অইছে। গরুর জিব্বার মিদি এক লগে মগজ সহ মিক্সার গরি দিলে এন্ডিল্লা রান্না গরি। তো আঁর গুস্ত প্রায় রান্না অই গিয়ে, এহন আঁই উগ্গা ফেলার মিদি পরিবেশন গরির। এরহম গরি রান্না গইল্লে আসলে যে কেউত্তে হাইতে মনে হইবো, ভাত দি, না রুটি দি হাইতে তো বউত মজা লাগে। দেখতে কিন্তু বউত সুন্দর লাগে, রান্নাগিন বউত ভালা অইয়ে। আজির ভিডিও এদ্দুর ফইজ্জন্ত, বেগ্গুন ভালা থাইবেন, সুস্থ থাইবেন। আল্লাহ হাফেজ। আসসালামু আলাইকুম।